네, 지금 이 시각 전국 대부분 지방에 강풍특보가 발효된 가운데 중부지방을 중심으로는 비바람이 불고 있습니다. 자세한 날씨 야외에 나가 있는 기상캐스터 연결해서 알아보겠습니다. 구보나 캐스터. 네, 일주일 전만 해도 숨막히는 더위에 정말 힘들었었는데요. 오늘은 비 소식에 또 강한 바람까지 불어와서 정말 쌀쌀합니다. 현재 서울에는 강풍주의보가 내려졌고요. 순간적으로는 더욱 강한 바람이 불어오면서 몸이 기우뚱할 정도입니다. 현재 전국 내륙을 중심으로는 강풍특보가 내려졌습니다. 또한 강원 영동을 중심으로는 폭풍 해일주의보가 발효 중입니다. 시설물 관리에 유의해 주시기 바랍니다. 현재 중부지방에는 비가 오락가락하고 있는데요. 수도권과 영서지방에는 최고 60mm의 비가 더 내리겠고 남부지방은 오후에 소나기가 오는 곳이 있겠습니다. 이 비는 오늘 밤이면 대부분 잦아들겠는데요. 중부지방은 비가 오고 찬 공기까지 남하하면서 서울의 낮 기온이 19도에 그치는 등 낮 최고 기온이 20도를 밑도는 곳이 많겠습니다. 특히 강한 바람까지 불어서 체감하기에는 더욱 쌀쌀하게 느껴질 텐데요. 그 밖의 지역은 전주가 25도, 광주와 대구 27도로 어제와 비슷하겠습니다. 내일은 다시 따뜻한 공기가 들어오면서 평년 기온으로 기온이 상승하겠지만 여전히 바람은 강하겠습니다. 지금까지 청계천에서 날씨 전해드렸습니다.